ปี้น้องตี้กึ๊ดเติงหาจุผู้จุคนนะครับ ปี๋ใหม่ก็ก่ำลังคุกรุ่นอยู่ ป๋ายปอก็ 2.5 ก็ยังลู่กั๋นกับอันฝน ฝนตกใส่หือ เหมาะขนาด อากาศดี หลับม่วน แต่ว่าขี้คร้านตื่น แต่ว่าด้วยภารกิจของแต่ละท่านก็ต้องตื่นมาสู้กับชีวิต ชีวิตคือก๋านต่อสู้ ชีวิตคือยาชนิดนึ่ง ชีวิตคืออดีตตี้ผ่านมาเป๋นครู ชีวิตคือหลายอย่าง หลายอย่าง ทีนี้วันนี้มีใจ๋ใค่อู้เถิงชีวิตชีวิตนึ่ง ซึ่งเป๋นสัตว์โลก พระพุทธเจ้า ท่านทรงเรียกว่าสัตวโลก ตรัสว่าสัตวโลก สัตวโลกหมายถึงสัตว์ทุกตั๋วที่มีลมปราณในโลกเนี่ย เป๋นสัตว์หมด รวมไปถึงคนตวย ตี้สถาปนาตั๋วเก่าเป๋นมนุษย์เนี่ย ก็เป๋นสัตว์อย่างนึ่ง เพราะฉะนั้นก็เลยมีใจ๋ตี้จะมาอู้เถิงเรื่องสัตว์ชนิดนึ่ง ซึ่งอยู่ในโลกร่วมกับมนุษย์นี่แหละ ตี้เฮาหื้อจื้อเปิ้นว่าสัตว์เดรัจฉาน หรือว่าติรัจฉาน เดรัจฉานนี่หมายถึงสัตว์ตี้เวลาจะไปแล้วมันจะแบบ มันจะเป๋นแนวนอนนะครับ มันบ่เป๋นแนวตั้ง อย่างมนุษย์นี่มันเป๋นแนวตั้ง มีสองขาหั้นนะ เออ เก่งอย่างนี้เนาะ เก่ง มีสองขา มีอะหยังตี้ควรจะมีเนาะ มีหูมีต๋า วางไว้เป๋นต๋ำแหน่งต๋ำแหน่งนะ เหมาะนะ เออ หล่อหั้นนะ บ่งามก็ไปเสริมสวยหื้องาม บ่หล่อก็ไปแต่งหื้อมันหล่ออย่างเงี้ย อันนี้คือคน คือมนุษย์ คนยิ่งกล ยิ่งกลมันก็ยิ่งยุ่ง เหมือนน้ำอะ ยิ่งกลมันก็ยิ่งหนัว หนัวไปติ๊กๆ อะ หนัวนี่หนัวนิกอย่างเปิ้นว่านะ ทีนี้ ตี้ผมจะอู้นี่หมายถึงนก นก ถ้าจะเป๋นนกจอกนั่นแหละ ตั๋วก็บ่ใหญ่นะ แต่ว่าเปิ้นเกิดมาอย่างอั้นน่ะ เกิดมาตั๋วเต้าอั้น เปิ้นก็ยังดิ้นรนต่อสู้กับสิ่งแวดล้อม ตี้มันเป๋นภัยจากธรรมชาติก็ดี ภัยจากมนุษย์ก็ดี ภัยจากสัตว์ด้วยกั๋นนี่ก็ดีเนี่ย โอ้ สารพัด อยู่ด้วยก๋านระแวงภัย อันนี้เกิดขึ้นตี้บ้านผมนะครับ บ้านผมมันมีต้นไม้ เปิ้นฮ้องว่าต้นโกโก้ แล้วก็มันก็ใหญ่พอประมาณ ร่มครึ้มใบหนา มันจะใจ๋ฮ่มสำหรับมันน่ะนะ มันก็เลยมาแป๋งฮางอยู่ตี้หั้นนะครับ ด้วยความรับผิดชอบของมันตี้จะมีลูก มีลูกก็เลยมากกไข่ตี้หั้น แล้วก็มาฟักตี้หั้น เรียบร้อยก็ลูกมันก็ยังบ่ต๋าบ่แตกเตื้อนะครับ ไปสังเกตผ่อเป๋นว่าอะหยังมันดิ้นยุ่นๆ อย่างนี้ ผมก็ไปเปิดผ่อเป๋นว่านกมีสองตั๋ว ใจ้สองตั๋วปี้น้อง ก็เลย เออ มันอยู่นี่มันสบายดีแล้ว เฮาก็เลยปล่อยมันอยู่หั้น มันก็ฮ่มดีเนาะ แล้วก็เฮาก็หดน้ำบ่อยๆ มันก็ถ้าจะเย็น เย็นตวย ก็เลยว่า เออ อยู่ไปเต๊อะไอ้เนาะ เอาจ๋นลูกมึงใหญ่นะเน่อ ไอ้เนาะ อู้นก อู้ภาษาคนใส่ภาษานก เออ แล้วมันก็มีสัตว์อื่นๆ มีแมว มีแมวมันใจ๋ เพราะมันสัญชาตญาณของสัตว์นี่มันสัตว์กิ๋นสัตว์อะเนาะ มันก็เลยมาวัก มันยื้อบ่เติง มันก็เต้นเข้าใส่ มันก็โยนตั๋วเข้าใส่ แล้วมันก็ไปวักใส่อันใบไม้กิ่งไม้ หัก หักมาเลยนะครับ ก็เลยไปแป๋งอะหยังหื้อ ว่า เออ มันใจ้บ่เป๋นหยังละไอ้เนาะ ผ่อนมา ผ่อนมา พอดีเมื่อเจ๊าวันนี้ไปผ่อมีแล้ว สองตั๋วนั้นหมดลึกหมดลึง มันเอาไปเหียแล้วนะครับ เหลือก้าอันฮางเป่ามันเป๋นอนุสรณ์ไว้หั้น ผมก็เลยเอาฮางนั้นไปเป๋นอนุสรณ์ เอาไปไว้ตี้ฮิมดอกเอื้องหั้นนะครับ ปลูกดอกเอื้องไว้ ก็ผมเป๋นคนชอบเก็บฮางนก เพื่อเอามาพิจารณาว่ามันแป๋งได้อย่างใด ความหมั่นของมันเนี่ยทำหื้อเป๋นฮางได้ แล้วก็มีตี้พักอาศัยเหีย นกบางชนิดนี่แป๋งตี้พักตี้อาศัย อันนี้ถ้าจะเป๋นห้องฮับแขกกา อันนี้ถ้าจะเป๋นตี้นอน อันนี้จะเป๋นอะหยังก็ว่าไป มันเป๋นหลายอย่างหลายๆ ห้องอะนะครับ ก็ไปสังเกตผ่อ โอ้ แป๋งแบบมั่นคงถาวรสำหรับมันนะ เฮาผ่อแล้วมันก็ตึง โอ้ หญ้าแต่ละเส้นตี้มันก้าบมานี่เนาะ มันเอามาประสานกั๋นได้อย่างใด มาประสานกั๋นได้ มันมาแป๋ง มาสาน มาหยัง จ๋นเกิดเป๋นฮางขึ้นมา แล้วก็น่าอยู่ แล้วมันก็เข้าไปนอนได้ตวย ขนาดตั๋วบ่าเล่นมันยังเข้าไปนอนหั้น แล้วก็มันก็บ่หล่น มันก็แป๋งตี้ห้อยมันอย่างนี้นะ โอ้ อันนี้มันผ่อแล้วมันน่าอัศจรรย์ อันนี้เป๋นธรรมชาติของนก เมื่อ ก่อนตี้สัตว์มันจะมาทำร้ายสัตว์แล้วก็ บ่มีละลูกนก ผมเข้าใจ๋ว่าแม่นกนี่ก็คงจะเสียใจ๋เหมือนกับคนเฮานี่แหละนะครับ ผมกึ๊ดว่ามันน่าจะไห้ น้ำต๋านกมันถ้าจะตกเหมือนกั๋น แต่เฮาบ่หันบ่ได้ เสียใจ๋ตี้ว่าแม่นี่เอาฮักษาลูกบ่ได้ บ่สามารถตี้จะฮักษาจีวิตลูกได้ ก็คร่ำครวญร้องไห้เหีย แล้วก็ผมกึ๊ดว่าอันนี้เกิดขึ้นเมื่อคืนนะครับ เพราะว่าสัตว์มันออกหากิ๋นเมื่อคืนเนาะ เอาไปผ่อเหลือก้าฮางเปล่า แล้วก็แม่นกก็หายไปเหีย ผมกึ๊ดเป๋นสองประเด็นนะครับ นึ่ง แม่นกคงจะไปเซาะอะหยังมาหื้อลูกมันกิ๋น แล้วก็ป่อยลูกมันอยู่หั้น เวลาเฮาไปดิ้นต้นไม้โกโก้นะ ลูกนกนี่มันจะอ้าปาก ต๋าก็บ่แตกเลยนะ อ้าปาก โอ้ สองตั๋ว สองอ้านะ สองปากนะ อ้า มันก็บ่หันตะลัว มันก็จะฮู้ด้วยสัญชาตญาณของมันนะครับ ถ้าแม่มันได้หนอนได้หยังมา มันก็จะแบ่งลูกมันสองตั๋วนะ เอาจ่อมปากลูกมัน แล้วมันก็บินไปแหม ไปเซาะหา เยียะวันค่ำ เถิงเวลามันก็มาก่อมลูกมัน เอาปีกของมันนะโอบลูกมันไว้อะ เพื่อป้องกั๋นภัย แล้วก็ทำความอบอุ่นหื้อลูกมันนี่นะครับ อันนี้เป๋นธรรมชาติตี้ว่า จะว่าฮักมันก็ตึงแม่นนะครับ มันแม่นเป๋นความฮัก ผมก็บ่เข้าใจ๋ว่า แม้แต่สัตว์มันยังเกิดความฮัก มันมีในสัญชาตญาณของมัน ว่ามันยังฮู้จักว่าอันนี้คือลูกมัน แล้วก็มันก็บ่ได้ตั้งจื้อลูกมันตวย แล้วมันยังฮู้จัก แล้วลูกมันก็ฮู้จักว่ามันเป๋นแม่มันเนี่ย เป๋นสัญชาตญาณนะครับ นี่เกิดจากความฮัก ความฮักของแม่ โอบอุ้มลูกไว้นะครับ ผมว่าถ้าสมมุติว่าแม่มันอยู่หั้น ก็คงจะสู้กับตั๋วศัตรูมันตี้มาลักลูกมันไปกิ๋นนี่นะ ก็คงจะต่อสู้กั๋นเกิดขึ้น ดีบ่ดีก็จะต๋ายตึงแม่ตึงลูกนี่เนาะ อันนี้ประเด็นตี้นึ่ง ประเด็นตี้สอง ก็คือลูกแม่เนี่ยมันจะไปตี้อื่น มันจะไปเซาะหนอนเซาะหยังมาหื้ออี้นะครับ เซาะแมง เซาะหยังมาหื้อลูกมันกิ๋น อันนี้ก็เกิดจากความฮักนะครับ ปี้น้องตังหลาย ความฮักนี่มีอานุภาพขนาดเลย สามารถตี้จะเปลี่ยนแปลงชีวิตทั้งชีวิตได้ คนตี้มีความตุ๊กข์ คนตี้มีความผิดหวัง คนตี้พลาดพลั้ง คนตี้กึ๊ดว่าในตั๋วของตั๋วเก่านี่บ่มีหยังแล้ว แต่พอดีมีคู่ชีวิตตี้เข้าใจ๋ อู้อะหยังก็เข้าใจ๋กั๋นนี่ ต่อสู้ไปตวยกั๋น ไปก็ไป ไปเถิงแม้ว่าไปทั้งๆ ตี้ไปยากไปเย็น ลำบากทุกด้าน บ่ว่าทรัพย์ บ่ว่าสิ่งของสมบัติอะหยัง แต่จะเอา นึ่งสมองสองมือบวกกั๋นสองคน สมมุติสามีภรรยาบวกกั๋นสองคนก็จะเป๋นสองสมองแล้วก็สี่มือ เอาละ เฮาไปต่อสู้ เสมือนกับว่าเฮาไปต๋ายเอาดาบหน้าดีกว่ายืนตั้งท่าอยู่ตี้เก่านี่ อันนี้นี่จะเสียรุ่น เพราะฉะนั้นเฮาบ่หื้อเสียรุ่น เฮาก็ปากั๋นตกลงกั๋นว่าเฮาจะต้องต่อสู้ ชีวิตคือก๋านต่อสู้อย่างตี้ว่านะครับ เพราะฉะนั้นนี่ถ้าจะเปรียบเทียบกับนก มนุษย์นี่ยังมีโอกาสนักกว่าสัตว์ เช่นนกนี่เป๋นต้น มันบ่ฮู้หยังเลย แต่ว่าสัญชาตญาณของมันจะมีความฮัก ประก๋านตี้สอง ตี้นก แม่นกมอบหื้อลูกนก ในเรื่องนี้ ในเรื่องจริง บ่ใจ้นิทาน เรื่องจริงเลยนะครับ คือความเมตต๋า เมตต๋า แม่นกเนี่ยมีความเมตต๋าอย่างใด ทั้งๆ ตี้บ่ฮู้คุณธรรม บ่ฮู้ บ่ได้เฮียนอะหยังมาก่อน แล้วก็บ่ฮู้ภาษา บ่ฮู้หยังสักอย่าง แต่ว่าความเป๋นแม่นะ เมตต๋าต่อลูก เปื้อจะเลี้ยงลูกหื้อใหญ่ เมื่อใหญ่หน้ากล้าบานแล้วก็ลูกก็จะฝึกบิน ฝึกบิน ฝึกหยัง เมื่อลูกฝึกบินไปได้แล้ว อันนั้นก็ป่อยไปได้ ก็หากิ๋น เฮาก็เลยก๋ายเป๋นว่า เลี้ยงมาแล้วก็เลี้ยงบ่เมิน สำหรับสัตว์เนี่ยนะครับ เลี้ยงกั๋นบ่เมินแล้วก็ปล่อยไปต๋ามธรรมชาติ บ่เหมือนคน ถ้าเปรียบเทียบกับคนละ มันหลายปี๋นะครับ ตั้งแต่แบเบาะมา โอ้ สุมาเต๊อะ เจ็ดขี้เจ็ดเยี่ยว กิ๋นก็ยังบ่จ้าง อู้ก็ยังบ่จ้าง อู้ก็ปิ้นเดียว อู้เตื้อก็ฟังสำเนียงก็บ่ใจ้ เฮามาฟังไปฟังมา อ๋อ เป๋นว่าเปิ้นอู้อย่างอั้น แต่ว่าเปิ้นฟังสำเนียงเอา ก็เลยก๋ายเป๋นเรื่องตลกโปกฮาไป ความจริงจัดใค่อู้ถูกอะ แต่มันอู้บ่ได้ ก็ต้องมาฝึกมาหยังกั๋นแหม จ๋นอู้เป๋นภาษามนุษย์มา เอากำมาเรียงกั๋น จ๋นบางคนก็เป๋นละอ่อนใหญ่แล้ว ยังเรียงบ่ถูกเตื้อ อู้ปิ้นไปก็ปิ้นมา บ่เหลือผมมันก็ยังอู้ปิ้นก็ยังมี เนี่ย อันนี้เปิ้นฮ้องว่า อันนี้มนุษย์ยังมีโอกาสได้ฝึกหัดนักกว่าสัตว์นะครับ นักกว่าหลายเต้านัก เป๋นปันเป๋นหมื่นเต้าพู้นน่ะ ถ้าจะมาเปรียบเทียบเนี่ย จ๋นหาเต้าบ่ได้นะ อันนี้คือความเมตต๋าตี้แม่นี่มีต่อลูกนะ มีความรับผิดชอบอยู่นะครับ แล้วก็ มีแหมอันนึ่งก็คือ อันนี้น่าอู้ เสียสละนะครับ เสียสละ ตรากตรำทำงาน ถึงแม้ว่าจะอันมีความเหน็ดเหนื่อย มีความเหน็ดเหนื่อยมอกใดก็ต๋าม แต่ว่าก็เสียสละ เสียสละเปื้อลูก เปื้อลูกของตั๋วเก่า จะมีตั๋วก็จ้าง สองตั๋วก็จ้าง สามตั๋วก็จ้าง เสียสละ โดยตี้ว่าตั๋วเก่านั้นยังบ่ได้กิ๋นอย่างเตื้อนะ พวกกาบหื้อลูกหื้อเต้าก่อน แล้วก็ตั๋วก็ปิ๊กไปกิ๋น ไปซอกกิ๋นเมื่อลูน ถ้าจะเปรียบเทียบไปเหมือนมนุษย์ แม่เฮานี่นะ แม่เฮาเกิดเฮามานี่นะ หรือว่าป้อเฮาก็จ้าง เวลากิ๋นข้าวนี่จะเอาใส่ เอาป้อนลูกก่อน หื้อลูกอิ่มหนำสำราญ แต่ว่าตั๋วเก่านั้นบ่เต้าใด อย่างเช่น แก๋งผักใส่จิ๊นนี่เนาะ จิ๊นนี่จะไปอยู่ในต๊องของลูกเนี่ย แต่ว่าผักนี่จะมาอยู่ในต๊องของป้อของแม่ เป๋นจาใดเถิงทำอย่างอั้น ต้องก๋านแสงก็บ่ใจ้ เอ๊ะ ต้องก๋านอะหยัง เป๋นธรรมชาติของความฮัก ความเมตต๋า ตี้อยากจะหื้อลูกนั้น ได้ตุ้ยปี๋ดีงาม อ้วนปี๋ดีงาม ก็ว่าไป แล้วก็มีสุขภาพตี้แข็งแรง สามารถเติบโตขึ้นมา คือมีคุณภาพ บ่มีโรคภัยไข้เจ็บเบียดเบียนเป๋นต้นอย่างเงี้ย เป๋นพลเมืองดี มีคุณภาพของประเทศชาติบ้านเมืองอย่างเงี้ย อันนี้คุณพ่อคุณแม่นี่ตั้งเป้าไว้อย่างอี้ กู้คนอะ ไปผ่อเต๊อะ ใค่หื้อลูกตั๋วเก่าผอมกล่องก็บ่มี มีก็อ้วนดีแล้ว โอ้ ป้อแม่มันจื้นอกจื้นใจ๋ หอมแล้วก็แหม หอมแหมนะ หอมแก้มก็หอมหน้าผาก เนื้อตั๋วอย่างต้องสะอาดสะอ้านเนี่ย ผ้าครัวอย่างต้องซัก สุมาเต๊อะ ขี้ใส่เยี่ยวใส่ก็บ่รังเกียจ เหม็นอย่างใดก็จ้าง บ่มีใผเลยตี้จะจ่ม โอ้ อย่ามาเหม็นแต่ว่าอย่างอั้นอย่างอี้นี่ เอาขว้างอย่างนี้ มี เอาไปซักไปนี่ สมัยก่อนซ้ำฮ้ายนะครับ เอาไปซักนี่ ซักน้ำไหลกา หรือว่าซักน้ำบ่อ ตักน้ำมา บ่มีก๊อกมันบ่าเดี่ยว แล้วก็บ่มีผงซักฟอกมันบ่าเดี่ยว ใจ๊สบู่ สบู่ลายโบตันใหญ่นะ สบู่ลายนะ ก้อนสี่เหลี่ยมนั่นนะครับ ก้อนนึ่งก็บ่เต้าใด ก็อดอยู่ เอามาซักหอม เอาไปตากแดด หน้าหนาวแดดบ่ออก เปิ้นนึ่งข้าวเป่าไฟ เยียะฮำตำกิ๋นเรียบร้อยแล้วบ่ ไฟมันยังมีหั้นอยู่ก็เอาไปฮางไฟหั้น หื้อมันแห้ง อันเนี้ยคือความเมตต๋า ถ้าจะเปรียบกับคนเฮา โดยเฉพาะความเมตต๋าตี้เกิดกับ ป้อแม่นี่เมตต๋าลูกปานใดนะครับ แล้วก็เสียสละ เสียสละ เสียสละกู้อย่าง แม้แต่ความสุขส่วนตั๋วตี้จะได้ฮับ ความจริงแล้วป้อแม่มีก๋ำลังมากกว่าลูก อาจจะใซ้กิ๋นจิ๊นเหีย สมมุติเป๋นแก๋งจิ๊น แก๋งข้าว แก๋งอันผักใส่จิ๊นนี่เนาะ แก๋งป๋านี่เนาะ ก็จะเอาผักหื้อลูกเหีย แล้วก็หวดจิ๊นเหีย อี้ก็ย่อมได้ มันบ่ฮู้หยังแล้ว เอาหยังใส่ปากมันก็กิ๋น อย่างเงี้ยนะครับ อันเนี้ยคือ ผมก็เลยขมวดมาเป๋นสามประก๋าน คือฮัก เมตต๋า แล้วก็เสียสละ ทีนี้เฮามาอู้เถิงความงืด ความงืด ความแปลกประหลาดพิสดารของก๋านสร้างฮาง สร้างรังของนกนี่นะครับ ว่ามันสร้างตี้ไหน ส่วนมากมันก็จะสร้างตี้อัน ต๋ามบริเวณบ้านนี่กา หัวเสากา อะหยังหมู่เนี้ย ตี้มันแบบ มันฮ่ม มันทำความอบอุ่นหื้อลูกมันนี่นะ เออ แล้วก็ตี้นึ่ง นิยมตี้จะไปสร้างกั๋นบนต้นไม้ ต้นไม้สูงพ่องต่ำพ่อง ส่วนมากจะนกน้อยๆ นกจอก นกอย่างนี้ จะสร้างตี้อยู่ของมันน่ะ บ้านของมันเนี่ย ตี้ต่ำอะ โอ้ย ไปต่ำลำไปอันน่ะ แล้วเขายืดเติงอะ เขาโดดเอาก็ได้อะ มันเป๋นสัญชาตญาณของสัตว์กิ๋นสัตว์ มันก็เลยสูญเสียลูกไปอย่างว่า เดี๋ยวนี้ไปนั่งเสียอกเสียใจ๋ตี้ไหนก็บ่ฮู้ นั่งไห้ตี้ไหนเฮาก็บ่หันนะครับ ก็ อันเนี้ย ตี้งืดนี้ก็บ่ได้งืดหยังว่า เออ มันทำไมมันถึงมีสัญชาตญาณ มันถึงมีความฮู้ มัน ทั้งๆ ตี้มันบ่ใจ้สถาปนิกสักหน่อย มันนึกเอามันก็ทำ แล้วก็งามตวย เออ เป๋นตี้นอน เอาไปซอม ซอมผ่อมันนุ่มดีนะครับ อ่อนนุ่มดี เออ เปิงอะ เปิงลูกเปิ้นอยู่ได้อะเนาะ เปิงมันบ่เป๋นหวัดบ่เป๋นอันหยัง เพราะว่าแม่มันดูแลอย่างดีอะ แต่ผมบ่หันป้อมันเน่อ ป้อมันไปไหนก็บ่ฮู้ เหลือหันก้าแม่มันนะ ผมไปส่องผ่อนะว่า เออ มันอยู่ดีสบายดีกา อ๋อ บ่ากองเฮาไปดิ้นต้นไม้นะ มันอ้าปากละ ก็เดี๋ยวแม่มันมาละ แม่มันมา มันก็มา เป๋นว่ามันบ่กั๋วผมเหรอ บ่กั๋ว บ่กั๋วคน ถ้าจะมีเฮาก็สองคนนะตี้มันบ่กั๋วนะ เอาไปผ่อมัน เออ นอนเต๊อะลูก นอนเต๊อะ มันผ่อลูกมันเน่อนะ ก็อู้กับมันอยู่ มันก็หลับต๋าปิ๊บๆๆ มันก็ฮับฮู้ มันอู้บ่ได้เนาะ เออ เสร็จแล้วมันก็มาสูญเสียอย่างนี้ ผมก็ว่า เอ็นดูมันเนาะ เนี่ย มันแป๋งนก นกมันแป๋งฮางอยู่เนี่ยว่า มันเกิดจากอะหยัง ทั้งๆ ตี้บ่ฮู้ธรรมะสักข้อ เกิดจากความขยันครับท่าน ความขยัน เปิ้นฮ้องว่าอุฏฐานะสัมปทา ถึงพร้อมด้วยความขยัน อุฏฐานะนี่นะ แปลว่าความขยันเน่อ ความขยัน ความขยัน ความหมั่นเนี่ย เกิดขึ้นในนก เกิดขึ้นในสัตว์ ตี้พยายามหาตี้อยู่ต๋ามความเข้าใจ๋ของตั๋วนะว่า อันนี้มันน่าจะปลอดภัยดีเนาะ เฮาอยู่ระหว่างป้อแม่ลูกนี่นะครับ ก็อยู่ เขาก็จากรุ่นสู่รุ่นเหมือนกั๋น เขาก็คงจะมีปู่มีย่ามีต๋ามียาย แต่เฮาบ่ฮู้ภาษาเขาบ่กั๋น บ่ดายว่าเขาอู้หยังกั๋น แจ้งบ่แจ้งมานี่มันตึงนกฮ้อง บ่เหลือบ่เดี่ยว เมื่อคืนยังฮ้องเลยนะครับ เออ แต่ละชนิดมันก็จะฮ้องไปต๋ามเรื่องต๋ามราวของมันนะ นี่นะ บางตั๋วก็ฮ้องปู๊ด ปู๊ด ปู๊ด ผมก็ยังมาอู้เล่นกั๋นอยู่ โอ้ อันนี้บ่ได้นะ ได้แค่ปู๊ดอย่างเดียวไอ้เนาะ ถ้ามาฮ้องวันตี้ 16 เห็นมันหน้ามิ่งไงเนาะ ปู๊ด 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 เนี่ย มันยังบอกว่าได้ ได้ ได้ มันว่า บ่ใจ้ เฮาเอามาเข้าใจ๋ว่า ความจริงมันเป๋นสัญชาตญาณ มันเป๋นธรรมชาติของมันว่า นกนั้นมันจะฮ้องคล้ายๆ ว่าปู๊ด ปู๊ด ปู๊ด ท่านสังเกตผ่อฟังก่อ มันจะมาฮ้องเมื่อคืน แจ้งบ่แจ้งมันก็ฮ้องกั๋นละ บางทีก็เดิกมันก็มาฮ้องอยู่นี่นะครับ มันคงจะไปแอ่วมากา แอ่วสาวกา ไปงานรื่นเริงฉลองอะหยังสักอย่างกา อาจจะไปฉลองปี๋ใหม่กา เปิ้นก็บ่ฮู้ มันก็ไปเซาะ บางทีมันเป๋นโม่งเก่าหั้นน่ะ คนกิ๋นเรียบร้อยแล้วก็เศษอาหารกาหยังมันตกหั้น มันก็ไปเซาะกิ๋น มันก็จะสับกิ๋น มันก็อิ่มต๊องมันไปละ ตี้เหลือนั้นมันก็ไปหื้อลูกมันเนี่ย ตี้บ้านคอนโดของมันนั่นนะครับ อันนี้ก็เป๋นเรื่องของนก อันนี้เป๋นความขยัน เป๋นความหมั่นของมัน ถ้าเฮาเอามาเป๋นธรรมะนะ ได้ธรรมะตวยนะครับ อันตี้สองก็คือ มีก๋านฮักษา นกนี่เวลาถ้าหางมันผิดปกติ มันเสียกาลมปั๊ด มันก็สร้างใหม่ เพราะว่าลมปั๊ดมัน ไอ้ควนมันนะ มันก็ลมแฮงลงไป มันก็อันปิวไปเหีย ปิวไปตรงเกยลม มีนกบางชนิดนี่มันสร้างหางมันปุ้น ป๋ายต้นบ่าป๊าวนะครับ สังเกตออกก่อ ส่วนมากมันจะเป๋นนกตี้อย่างว่านะ วิจิตรพิสดารขนาดนะ มันจะเป๋นห้อง เป๋นมีตี้ก๋ำหื้อลอ มีควนเหีย ทีนี้ควนมันนั้นมันถ้าจะหมดอายุเนาะ แล้วมันเอากาวตี้ไหนมาเนี่ย ผมงืดแต๊ๆ เป๋นว่ามันเอาจากปากของมันนี่ น้ำลาย เปิ้นว่าน้ำลาย แล้วเฮามาผ่อในยูทูบ ในสารคดีเรื่องนกเรื่องอย่างนี้ เป๋นว่ามันเอาปากของมันนะไปสาน มันจะใจ๊อย่างอื่นก็บ่ได้ มีตี๋นเหีย มีปากเหียนะครับ ตี๋นมันก็ยันเอาไว้ แล้วมันก็สานแว่นั่นละ ก๋ายเป๋นหาง แล้วก็ตี้สุดมามันก็จะแป๋งควนมัน แล้วก็เอาไปติดกับกิ่งไม้ แล้วมันก็ใจ๊น้ำลายของมันนะเป๋นกาว ก็จัดดีเหมือนกั๋นนะ ถ้าบ่อั้นนี่มันก็คงจะบ่เป๋นหางนะครับ มันก็ใจ๊น้ำลายของมันนะเป๋นกาว แตนกาวนะครับ อันเนี้ย บ่ากองถ้ามันเป๋นฝนเป๋นลมมา ลมปั๊ดมันตก ผมก็ไป เออ เอ๊ะ ตกไปแล้วลูกเอ้ยเนาะ ขออนุญาตเด้อ จะเอาไปประดับนี่เนาะ เปื้อจะเอาเป๋นก๋านเตือนสติว่าคนเฮานะมันตึง เปิ้นฮ้องว่าหยังก่อ กำบ่าเก่าเปิ้นว่า แมงบ้งยังบ่ต๋ายก้านใบไม้ ก็เฮาก็คงจะบ่เถิงกับอย่างอั้นก้า เฮาก็พลิกผันชีวิตของเฮาได้ อันใดตี้มันบ่มี เฮาก็จะทำหื้อมันมีได้ เฮาบ่มีผักกิ๋น เฮาไปซื้อเปิ้นกู้คาบ ผักกาดมัดก็เสี้ยงไปละ5 บาท มัดมันบ่ปอกิ๋นเตื้อ เอ้า อันต่อเปิ้นเหียนะ ได้มาสองมัดสามมัดก็ว่าไป เอามาแก๋ง เอามาหยัง บ่ฮ้ายบ่ดีก็เอาหยังใส่เข้าไป หื้อมันลำกิ๋น ปาเข้าลงต๊องก็เป๋นอันกิ๋นได้อะ แล้วก็หมดไปคาบ กิ๋นแก๋งผักกาดเหมือนกั๋น แต่ว่าถ้ามาอู้เถิงว่า อ้าว แผ่นดินเฮาก็ยังมีอยู่หน้อยอยู่หรอ เอาละ เฮาก็บกอะ บก บก สับ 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 เออ อย่างตี้ผมเกยอู้อะ เอามาสับ สับ สับ ตากแดดไว้สัก วางสักคราว เออ หื้อมันแบบฆ่าเจื้อหยังบางอย่างในดิน เสร็จแล้วก็เอามาพรวน พรวน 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 ตัดมาแต่งมาเป๋นแปลง เป๋นแปลงไป แล้วก็เอาหยังมาหว่าน เอาหยังมาปลูก ปรากฏว่าบนแผ่นดินของเฮานั้น ความชุ่มฉ่ำ อุณหภูมิมันได้ ผักตี้เฮามาหว่านมาปลูกมันใหญ่ในหน้ากล้าบานมา เป๋นว่าผัก หมู่ผัก หมู่อย่างนี้ เป๋นว่าเขาเติบโตเมื่อคืน บ่ว่าจะเป๋นถั่วเป๋นอย่างนี้ เมื่อคืนมานี่นะ เฮาสังเกต เมื่อวานเฮาผ่อมันก็อยู่อย่างนั้นนะ มันบ่ไป มันบ่เลื้อย บ่หยังสักอย่างอะ โอ้ พอลุกมาเมื่อเจ๊า เฮาไปหดน้ำ เฮาไปผ่อมัน เป๋นมือมันยาวไปจัดไก๋แล้วกว่า มันไปไหนนะ มันเยียะก๋านเมื่อคืน เมื่อวานมันถ้าจะหลับ อย่างใดก็บ่ฮู้เนาะ ก็เลยว่าผ่อว่า เออ เป๋นว่าผักนี่มันทำงานเมื่อคืน เครื่องจักรมันเดินเมื่อคืน มันมีกะเมื่อคืน มันเป๋นเมื่อวัน เมื่อวันมันเป๋นเมื่อคืน อันนี้ความเข้าใจ๋ของผมนะครับ ผมไปสังเกตก่อนเนาะ เนี่ย อู้เถิงผัก ในเมื่อมันใหญ่มาแล้ว เฮาก็เก็บกิ๋นได้ อันใดตี้มันพอจะกิ๋นได้ เฮาก็เด็ดมา บางทีก็เด็ด บางทีก็หลกเลย ถ้าบ่เปิงใจ๋ก็หลก เอาอย่างอื่นใส่แหม อย่างผักบุ้ง ผักกาด ผักแคบ โอ้ มีในหั้นน่ะ นะครับ เป๋นว่ากาดเฮานี่มีหลังบ้านเนี่ย บ่ต้องไปกาดแต่ละ ตี้เฮาจะต้องซื้อมันก็มี มีกะปิ มีอย่างเนี้ย มีกะปิ มีฮ้า มีเกลืออย่างเนี้ย อันเนี้ยเป๋นส่วนผสม แม้แต่ต้นหอมบ่ดาย เฮาก็เอาหอมตี้มันเป๋นหัวน่ะ ถ้าหอมแดงกา หอมแดงมันก็ โอ้ อันนี้สมบูรณ์ดีบ่เฮ้ยน่ะ เฮาก็เอามาจ้ำ จ้ำ จ้ำ ออกสะหลอนเลย เอาไปเด็ดแหมก็ได้ก็ออกมาแหม เพราะเป๋นดีม่วน เปิ้น เปิ้นเมาแต๊นะ คนสวนคนหยังนี่เปิ้นหมั่นนี่มันเมาแล้วก็ฮักษาตวยเน่อ บ่ใจ้ว่าปลูกละก็ขว้างไว้หั้นน่ะ ปลูกละปลูกขว้างไว้หั้น แล้วก็ไปมันปอกก็หญ้าอุเบ้อเหีย หญ้าหืนมันเหียก็ต๋ายไปเหีย เออ เนี่ยก็ เฮาก็ต้องผ่อดูแลมัน อันเปิ้นฮ้องว่าอารักขสัมปทา อันนี้เป๋นคุณธรรม ข้อตี้สอง อารักขสัมปทา เถิงพร้อมด้วยความหมั่น ความขยัน ปลูกเปิ้นแล้ว หว่านเปิ้นแล้ว หญ้าเนี่ยมันจึงป๋อมขึ้นมา หญ้านี่นะ เฮาบ่ได้ปลูกมันนะ แต่มันงามนะ งามเหลือของตี้เฮาปลูกก่อน เออ มันจึงแซม โอ้โห งาม ยิ่งเฮาหดน้ำมัน ดูแลมันนะ ปะโธ่ อย่างเฮาเจิญมันมานี่ อย่างเป๋นแขกนี่ อย่างเป๋นแขกพิเศษนี่ เจิญมันมานี่ ความจริงเฮาบ่ได้เจิญมันมา มันมาคนเดียวมัน เฮาก็เลย เออ สงเคราะห์มันเหียก็โหลกขว้างเหีย โหลกเฮาจะโหลกไปขว้างตี้อื่น เฮาก็เอาไปแป๋งปุ๋ยเดี๋ยวมันนะ เอาแปดต้นไม้หมู่หน้า งาม เอาน้ำไปหดมันก็ชุ่มชื้น ชุ่มชื้น ทำหื้อมันงอกงามขึ้น บ่ว่าจะเป๋นผักกาดก้า บ่ว่าจะเป๋นอะหยังก็ต๋ามเต๊อะ มันอยู่ในสวนเฮาเนี่ย ดูตั้งกิ๋น เอากิ๋นไปตวย หมุนเวียนไปตวย ได้ความฮู้ไปตวย สังเกตมันไปตวย ก็น่าฮักดีเหมือนกั๋น ก็ขอบคุณมันนะตี้เป๋นอาหารหื้อเฮาได้อยู่ เฮาดูแลมัน มันก็ดูแลเฮา ต่างคนต่างเอื้อเฟื้อสงเคราะห์ซึ่งกั๋นและกั๋น มันก็ต้องก๋านหื้อเฮาไปปลูกมันหื้อมันใหญ่นั่นน่ะ นะ แล้วก็เฮาก็ต้องก๋านเอามันมากิ๋น เอามันมาปรุงเป๋นอาหาร โอ้ ผักกาดนี่นะต้าน อันเฮามาลวกกับน้ำพริกก็จัดเหมาะเฮ้ย เนาะ ถ้ามันมีนักๆ ก็ผักกาดจ้อนนี่นะ ผักกาดจ้อนนี่เฮาก็เอามาจ่อ ถ้ามันจ้อนน้อยๆ นะ แต่ถ้ามันจ้อนแก่ๆ ละ ก้านมันจะแข็งเน่อ กิ๋นบ่ได้ เออ แล้วมันก็จะเหลือก้าดอกมัน เอาก้าดอกมันไปใส่ตวย บางคนมันเปิ้นจ่อผักกาดนี่เปิ้นเอาบ่าขามดิบ เอาใส่ละ ขามดิบนี่มันจะหนัว หนัวกว่า บางคนต๊องบ่ดีกิ๋นบ่าขามดิบก็หลูต๊องเหมือนกั๋นนะครับ บางคนเปิ้นก็เอาบ่าขามสุก บางคนก็จะเอายอดส้มป่อยก็มี เออ จ่อผักกาดใส่ยอดส้มป่อยก็มี เออ แล้วแต่ แต่ตี้มันขาดบ่ได้ก็คือถั่วเน่าแคบ ถั่วเน่าแคบนี่เหมาะเฮ้ย เนาะ ผิงๆ ใส่หอมเนี่ยนะ บางคนก็เมิก เอาถั่วเน่าเมิกเข้าใส่ โอ้ มันนึ่งปดออกมาแล้ว ผิง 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 อันนี้ต้องผิงเน่อ ถ้าคั่วนี่บ่ท่าเฮ้ย ต้องผิงเน่อ ผิงแล้วก็เขย่าตวย พริกนี่ต้องเป๋นพริกเม็ดใหญ่นั่นนะ พริกหลวงนะ เอามาเสียบ เสียบ เสียบ เปิ้นมีเหล็กเสียบลอดน้อยๆ นะ แบนๆ เอาเสียบ เสียบ เสียบ แล้วก็เอาฮางไว้ เอาฮางไฟนี่ไก๋ๆ นะ เอาฮางไปตวย ผิงไปตวย ซอยไปตวย ผิงไปตวย ซอยไปตวย ตี้ซอยนี่หมายเถิงว่าหื้อมันเข้ากั๋น คือเม็ดมันน่ะ มันเคลื่อนอยู่ในพริกน่ะ เปลือกมันนี่มันจะหุ้มเม็ดมันไว้ในตังในเนาะ เฮาก็ซอย ซอย ซอย แล้วก็ปิ้นหื้อ แล้วก็ซอย ซอย เอาจ๋นมั่นใจ๋แล้วบอกว่ามันสุกอะ มันหมายความว่าสุกตึงนอกสุกตึงใน บ่ใจ้ไปเผานะ เผานี่มันบ่สุก ดีบ่ดีเอามากิ๋นแล้วมันจะเจ็บต๊องนี่นะ คือตึงแต๊อะ เตื้อพริกบ่สุกอะ น้ำพริกฮ้าเยียะ เอาไปคั่วอย่างเยียะ แล้วมันบ่สุกเยียะ ยังดิบอยู่นะ เอามาต๋ำเนี่ย มันสุกๆ ดิบๆ มาทำหื้อเฮาเจ็บต๊อง อันเนี้ยเป๋นตี้มาของก๋านเจ็บต๊องกิ๋นพริกอะ แต่ถ้าเป๋นพริกสมัยก่อนนี่ ผมบ่ใจ้จินะครับต้าน บ่ใจ้สึงตึงนะ มันลำก็เลยกุยเอา กุยพริกอย่างเปิ้นกุยลาบเนี่ย มันลำ โอ้ แม่สมัยเนี้ยกิ๋นลำนี่เนาะ อันเปิ้นต๋ำน้ำพริกก็ลำ อันเนี้ย เปิ้นว่าอะหยัง เอาจิ๊นมาลาบ ลาบแล้วก็เอามาคั่วเป๋นแบบอะหยัง เปิ้นฮ้องว่าอะหยังก่อ อันหุ้มจิ๊นน่ะ มันเป๋นจิ๊น มันตึงเป๋นอะหยัง เป๋นตึงจิ๊นแต๊ตวย แล้วก็เป๋นตึงเอ็นตวย เป๋นตึงกระ อะหยังโห สะปะสะเปะนะครับ พวกเอามาลาบ ลาบ ลาบ ลาบแบบบ่ปุดนะ ปุดพ่องปุดหลายเนี่ย ก็คั่วมันหอม ปุดพวกมันแซะเข้าขนาดอะ แล้วก็อัน กิ๋นข้าวลำ กิ๋นข้าวอิ่มดี เพราะว่าเอ็นมันเนี่ย เฮาเคี้ยวมันบ่ค่อยปุดหรอก อันนี้มันปุดได้บ่ ข้าวยัดลงไปอะ มันก็เลยก๋ายเป๋นกิ๋นข้าวนักกว่ากิ๋นกับ แต่ถ้าเฮาไปเยียะแบบว่ากิ๋นกับนักกว่ากิ๋นข้าว โอ้ ข้าวยังเหลือหั้นอยู่ เป๋นว่ากับเสี้ยงไปแล้ว ของกิ๋นหมดลืมไปแล้ว นะ อันเนี้ยแต่ก่อนเนี่ยแม่เยียะนี่ โอ้ สุดยอดเลย ต้องขอบพระคุณแม่นะ ตี้ผมใหญ่ขึ้นมาได้เนี่ย เพราะว่าแม่สอนผมหลายอย่างหลายประก๋าน สอนหื้อมีความอดทน สอนหื้อเป๋นคนตี้มีเหตุมีผล สอนหื้อเฮามีผญาปัญญา สอนหื้อบ่ละความพยายาม อดทนเนี่ย เข้ามาเถิงข้ออดทนเนี่ย ขันติเนี่ย ความอดทนเนี่ย ตะกี้อู้เถิงข้อฮักษาเนาะ ว่าจะต้องฮักษาอย่างอี้เน่อ อย่างป้ออย่างแม่เปิ้น เปิ้นหื้อวิชาปัญญาเฮามา เฮาก็ แก่เฮามา เฮาก็ฮักษาไว้ ครูบาอาจ๋ารย์เปิ้นหื้อปัญญาเฮามา หื้อเฮามาต่อยอดเอาคนเดียว โดยอาศัยหลัก หลักตี้เปิ้นหื้อมาน่ะ เป๋นต้นขั้วใหญ่ เหมือนกับเป๋นต้นใหญ่ แล้วเฮาก็ไปรดน้ำพรวนดินมัน แล้วก็มันก็จะเกิดกิ่งก้านสาขามา มีใบมีหยัง ถ้าเป๋นไม้ผลมันก็จะจ่อก่อน จ่อแล้วมันก็ ตะกำมันก็จะเป๋นเม็ดน้อยเม็ดหยังก็ไล่เรียงกั๋นไป มัน เสร็จแล้วมันก็จะเป๋น ถ้าเป๋นบักลำไย มันก็จะเป๋นบักลำไย เป๋นมะม่วง มันก็จะเป๋นมะม่วง เป๋นไม้ผล ก็จะได้กิ๋น อันนี้เปิ้นฮ้องดูแลรักษานะครับ ถ้าเป๋นไม้ดอก ก็จะดูแลรักษา สมัยนี้ก็ดูแลรักษาขนาดนัก ไม้ดอกนี่งงเลย อันนี้เมื่อวันเมื่อคืนเนี่ยมันงงหรอ มันเกี่ยวไปพองอะ งงหรอ เป๋นว่าไฟห้ามอะ เมื่อคืน มันนึกว่าตะวันนึ่งอะ มันก็รีบดอกเอาเลย เพราะมันสังเคราะห์แสงหรอ มันก็รีบดอกเอาเลย แล้วคนเจ้าของสวนน่ะก็ได้ขาย มันจะตันได้ส่งตลาด ป้อนตลาด มันก็บ่ผิดนะครับ แต่ว่าด้วยความกล้าหาญของเจ้าของสวนนะ ผู้ลงทุนตี้จะทำหื้อดอกไม้นี้เป๋นดอกตี้ว่ามีคุณภาพเนี่ย ออกไปเนี่ย บ่ใจ้ส่งกั๋นในประเทศไทยนะครับ มันเป๋นสินค้าส่งออกนอกตวยนะ อันนี้บ่ใจ้ธรรมดาเนาะ ก็เกิดจากฝีมือของอัน ความคิดของคนไทยนี่เลยว่า จะเยียะจะใดหื้อดอกไม้นี่มันตันกับตลาด ก็ใจ๊วิธีลากยาวเลย ลากสายยาวไปเลย แล้วก็ตั้งไฟไว้เป๋นหลอดเป๋นหลอด ห้ามนะ ต้านไปสังเกตผ่อกะ เวลาเฮากายสวนดอกไม้อะ เมื่อคืนแต๊ๆ เป๋นใด แต่ก่อนผมบ่เข้าใจ๋ว่าเป๋นใดเปิ้นเถิงไปแป๋งไฟฟ้า เป๋นแสงสว่างหื้อดอกไม้เฮา ด้วยเหตุนี้บ่ดาย เมื่อวานนี้ปิดไฟฟ้า เพราะว่าแสงธรรมชาติจากอาทิตย์มันมา ครับ เมื่อคืนนี้เอาละ เปิดไฟแจ้งห้ามเลย ผมม่วนดีลอ อันนี้คือภูมิปัญญา อันนี้เกิดจากก๋านฮักษาอารักขสัมปทา เมื่อปลูกแล้วบ่หื้อหญ้าขึ้น ดูแลรักษาอย่างใด หื้อปุ๋ยอย่างใด เวลาไหนควรจะหื้อน้ำ เวลาไหนควรจะหื้อแสง อย่างเงี้ย อันเนี้ยคือกระบวนก๋านของก๋านรักษานะครับ แล้วก็ต่อไป อ่ะ พูดถึงว่ากัลยาณมิตร มิตรดี ยังบ่ละเรื่องนกเตื้อ นก ถึงแม้ว่ามันจะเป๋นสัตว์ ผมคิดว่าในสังคมนกนี่ยังมีศัตรูอยู่ เตื้อผมสังเกตผ่อนะครับ บ่ฮู้มันดีดกั๋นพึ้นพรันพึ้นพรัน เป๋นว่ามันต่อสู้กั๋น กาว่ามันอย่างใดเนาะ หรือว่ามันจะ สุมาเต๊อะ มันจะมีหยังกั๋นกา มันผสมพันธุ์กั๋นกาอย่างใดอะนะ ถ้าผสมพันธุ์นี่มันจะอู้ดี มันบ่เอากั๋นแบบสับกั๋นเอาเป๋นเอาต๋าย แต่ถ้าในลักษณะของก๋านสับเอาเป๋นเอาต๋ายนี่คือดีดกั๋น ใจ๊ตี๋นของตั๋วเก่านี่ดีดคู่ต่อสู้ บางทีต๋ายกับมันก็มี บางทีก็เจ็บ แล้วก็ตั๋วก๊านก็หนีไปอะ ตั๋วชนะก็บ่ปาละ ไอ้ตั๋วนั้นมันบ่สู้ละ เพราะมันก๊านไป อันนี้ในสังคมนกผมสังเกตผ่อนะครับ เพราะสังเกตผ่อสัตว์นี่จะมีความฮู้นะครับ ผมก็เลยเอามาเล่า นี่จะถูกบ่ถูกบ่ฮู้เน่อ นี่เป๋นความคิดส่วนตั๋วนะ เป๋นกำกึ๊ดส่วนตั๋วว่า ในสังคมของสัตว์เนี่ย เช่นนกเป๋นต้นเนี่ย มันจะต้องมีทั้งพาลแล้วก็ดี นกตี้พาลนี่เปิ้นฮ้องว่าเป๋นนกพาล เป๋นนกเกเร หาเรื่องหาราว เป๋นนกตี้บ่มีสาระ เปิ้นไปเซาะหาอาหารมันก็บ่ไปอะ เวลาเปิ้นเอาอาหารมา มันอาจจะไปลักกิ๋นกายอะ อันนี้ผมประมาณเอาบ่ได้ ประเมินเอาบ่ได้ว่าสังคมนก สังคมสัตว์มันคงจะมีอย่างนั้นเหมือนกั๋น แม้แต่สัตว์อื่นๆ ก็จ้าง แต่หมาก็จ้าง แมวก็จ้าง อะหยังก็จ้างนะครับ มันมีสัตว์ขี้ลักเหมือนกั๋นลอ สัตว์ตี้เปิ้นแบบขยัน ตี้มันหมั่น ตี้มีเมตต๋า มีความเสียสละ มีความขยัน มีความอดทน มีความฮักษาเนี่ย มันบ่สนละ พอกูได้กิ๋นเต๊อะ กูไปลักเอามา อันนี้ก็มีในสัตว์เหมือนกั๋น ทีนี้เฮามาอู้เถิงนกนี่ มันน่าจะมีเถิงพาลและกัลยาณมิตรเหมือนกั๋น กัลยาณมิตรก็มีเปื้อนตี้ดี เฮาสังเกตผ่อนะครับ อันนี้ผมมาอู้เรื่องนกตั้งใจ๋แต๊ๆ นะ อ่ะ มาอู้เรื่องนก เวลามันบินไปนี่ ต้านสังเกตผ่อนะครับว่า เวลามันบินไปเนี่ย มันจะแปรขบวนไปลอ มันจะเป๋นฮูปอย่างหมูกับมันเนาะ แต่ว่ามันบินไปนี่เป๋นไรอะ มันถึงบินไปได้อย่างอั้น แล้วก็งามโตยเหมือนกับเปิ้นแปรอักษร บินไปบนท้องฟ้า มันไปเนี่ย ไปเป๋นหมู่ เฮามักจะหันนะ เวลานกมันบ่ได้อพยพนะ มันอาจจะไปท่องเที่ยวกา หรือว่ามันอาจจะอพยพกา ตี้ปู๊นมันแห้งแล้งแล้ว ตี้มันน้ำดี มีของกิ๋นของหว่านนัก ก็เลยปากั๋นมา อู้กั๋นฮู้เรื่อง ตกลงกั๋นเรียบร้อยแล้วก็ปากั๋นมาเป๋นฝูงเลยนะครับ บางตี้มีกั๋นเป๋นปันเป๋นหมื่นตั๋ว เป๋นหมื่นตั๋ว เป๋นหมื่นหมื่นตั๋ว ลงนี่มันหยับ หยับมันถึง โอ้โห มีก้านก อันเนี้ยนะครับ คือตี้เฮาได้จากนกนะครับ มันจะต้องมีกัลยาณมิตรไปตวยกั๋นได้ มีจ่าฝูง มีหยังวางหลักวางเกณฑ์อย่างเรียบร้อยแล้วอี้นะ แต่บ่แจ้หัวเน่อ แต่ผมสังเกตผ่อนะ แล้วก็เสร็จแล้วมันก็ มันบ่มีอาวุธอะ อาวุธของมันก็คือปากกับตี๋นเนี่ย อันนั้นก็ปีกเดียวนะ ปีกนี่ก็เพื่อบิน อะ มันบ่เตียวหรอก แต่มีนกหลายตั๋ว ตี้ทั้งๆ ตี้เป๋นสัตว์ตี้มีปีก แต่ก็ไปต๋ายกับถนนหนตาง ไปต๋ายกับรถพ่อง เกิดรถวิ่งมาบนถนน มันวิ่ง มันบินลัดหน้ารถ ไปโดนกระจกตุ้ม ต๋ายไปเหีย ทั้งๆ ตี้คนรถนั้นก็บ่ได้ตั้งใจ๋ มันมาจนเองก็ต๋ายไปเหีย บางทีก็บ่บิน ก็ซอกกิ๋นต๋ามหา อัน อาจจะมีอาหารหยังตกต๋ามนี้ก็มันก็ไป มันก็บ่ฮู้หรอกว่านี่คือถนนมัน มันก็เตียวไปอะ รถจนเนี่ยตึงเตียวน่ะ ต๋ายแบนแพร่ ก็เดี๋ยวรถคันนั้นมาก็นี่มันก็ติดหั้นน่ะ เตื้อแห้งติดถนนหั้นก็มี สัตว์อย่างอื่นก็มีนะครับ อย่างแมวกาหมากาเนี่ย รถจนต๋าย ตกน้ำต๋ายอะ แมวตกน้ำต๋ายก็มี หมาต๋ายก็มีอะ มีหั้นสะปะนะครับ บ่ว่าจะเป๋นคน บ่ว่าจะเป๋นสัตว์ บางทีคนนี่ก็คือสัตว์ชนิดนึ่ง ก็มีกรรมเป๋นของตั๋วเก่าหมดเลย เพราะฉะนั้นนะครับ บ่ว่าสัตว์ชนิดใดเนี่ย เกิดมาเพราะกรรมตั๋วเก่าแต๊ๆ นะ อันตี้เหมือนกั๋นได้นี่ก็เหมือนกั๋นไปนะ อันยากดีมีจ๋นนี่มันยากดีมีจ๋นได้นะ อันนี้ว่าใจ๊หลักธรรมตี้ว่านี้เต๊อะ ขยันฮักษา มีกัลยาณมิตร และแหมข้อนึ่ง คือมามีสมชีวิตา ก็คือมีชีวิตตี้สม่ำเสมอ เปิ้นฮ้องว่า เสมอต้นเสมอป๋าย บ่ใจ้วันนี้กิ๋นสนั่นปันปื้น แล้วพูกไปเซาะเอา เป๋นหยัง มีเต้าใดกิ๋นหมด สมบัติตี้เก็บไว้ สตางค์ตี้ฮอมไว้ ออมสินตี้มีไว้นี่ โห ได้เป๋นปันเป๋นหมื่น เอามาโบ๊ะ เอาไปจ่ายอะ จ่ายหื้อเป๋นตี้เป๋นประโยชน์แต๊ๆ ก็บ่เป๋นหยัง อันนี้ก็บ่ว่ากั๋น เอาไปซ่อมแซมบ้านกา เอาไป ส่งหื้อลูกได้ฮ่ำได้เฮียนกา อันนี้นี่จ๋ำเป๋น นี่โบ๊ะ โบ๊ะเลย แต่เอาไปโบ๊ะแล้วก็บ่เป๋นสาระหยังสักอย่าง ปิ๊กมาก็มาผิดลูกผิดเมียแหม มาเต๊อะ อู้หลวงสุด เตะลูกเตะเมียแหม พวกขึ้นโรงขึ้นศาลไปปู๊น อันนี้ก็ด้วยอำนาจของความโมโห ด้วยอำนาจของพิษ สิ่งต่างๆ ตี้เสพเข้าไปนั้นมันเป๋นพิษ ทำหื้อประคองสติบ่อยู่ ก็เลยไปเตะลูกเตะเมียเหมือนกับกระสอบทรายไปเหีย บ่ดีเน่อ จะบอกหื้อเน่อ เสียเมียฮึดสู้ มันก็เต้าๆ กั๋น บางทีก็เมียฮึดสู้ก็ผัวก็เจ็บไป ขึ้นโรงขึ้นศาลเนี่ย เพราะเตื้อก็บ่เจ็บนะครับ เตื้อก็ต๋ายไปเหียเนี่ยนะ ด้วยแรงของความกิเลสสามตั๋ว ความโลภ ความโกรธ ความหลงต่างๆ หมู่เนี้ยนะครับ มันปาไปโดยตี้ว่าบ่ ส่วนมากแล้วเฮาจะอ้างได้ว่าบ่มีสติ บ่ฮู้ตั๋ว แต่ทำไมมันถึงฆ่าผิด มันบ่ถึงฆ่าบ่ผิดคน มันฮู้จักว่าคนนั้นควร คนนั้นมันจะต๋ายเนี่ย มันก็ต้องเอาหื้อต๋าย แสดงมันส่วนนึ่งของมันยังมีสัญชาตญาณอยู่พ่อง มันยังฮู้อยู่ว่าเป๋นหน้าใผ อันนี้หน้าลูกกา อันนี้หน้าเมียกา อันนี้หน้าผัวกา แต่มันก็ฆ่า เพื่อสนองความต้องก๋านของเขา ฆ่าไปแล้วสบายใจ๋ บ่ได้มีหยังสักอย่างไปควบคุม ควบคุม โอ้ อันนี้บ่มีสติลุ่น ควบคุม ควบคุมอารมณ์ ควบคุมไอ้ตั๋ว ควบคุมใจ๋ บ่หื้อทำร้ายกั๋นอย่างเนี้ย แม่นก่อ แม่นก่อ ทีนี้กัลยาณมิตรเนี่ย ถ้าเกิดในคนมีผลประโยชน์อย่างใดพ่อง มีคุณสมบัติอย่างใดพ่อง มีคุณนะครับ มีคุณอย่างมากเลย กัลยาณมิตรเนี่ย เป๋นเหมือนกับน้ำชโลมใจ๋ เหมือนกับเฮานี่ โห อดน้ำมาจากไหนก็บ่ฮู้ โอ้ ไปตางใดก็บ่มีน้ำอะ เดินทางไก๋อะเนาะ สมมุติว่าไปป่าไหมนะ น้ำตางใดก็มี บ่ากองเฮามาปะน้ำบ้านบ้านนึ่งไงเนาะ โอ้ เข้าไปเปิ้นเอาน้ำมาสู่เนี่ย น้ำเย็น โอ้ กิ๋นเข้าไปแล้วมันอย่างมาเหมือนกับต่อชีวิตหื้อมันเกิดใหม่อะ อู้กับตั๋วเก่าว่า โอ้ มันกูจะต๋ายแล้วลูนี่เนาะ บ้านนี้เปิ้นยังมาใจ๋ดีเนาะ แล้วเปิ้นก็ฝ่ายปอ อันเลี้ยงข้าวแหมคาบ เอาสตางค์ยัดมือแหมร้อยอะ โอ้ อันเนี้ยมันแปลว่าหยังครับ เข้าใจ๋ แต่จงเข้าใจ๋เถิดว่าอันนี้คือมิตรตี้ดี เปิ้นจ้วยเหลือเฮานะครับ มิตรตี้ดีนี่หมายถึงคนตี้เวลาเฮาเดือดร้อนนอนตุ๊กข์ เปิ้นจะจ้วยมาปลอบใจ๋ เวลามีปัญหาหยังเป๋นตี้ปรึกษาได้ เวลาแหมอย่างนึ่ง กัลยาณมิตรนี่หมายถึง ต้องก๋านแก้ไขในสิ่งตี้ผิด สิ่งตี้มันผิดไปแล้ว ในอดีตตี้มันผ่านไปนะ ก็มันผ่านไปเหียเนาะ อย่างอู้ผิดอย่างเงี้ยครับ ปั่นปอนผิดอย่างเงี้ย ความจริงปอนนี่มันก็บ่ใจ้สมบัติของใผคนใดคนนึ่ง เป๋น เปิ้นฮ้องว่า เป๋นภาษาบาลี ถ้ามาแปลนี่มันจะสวยงามนะ ถ้าใผแปลได้นะ คนสมัยก่อนนี่ขนาดบ่ฮู้หนังสือเปิ้นแปลได้นะ รุ่นอุ๊ย รุ่นป้อรุ่นแม่เฮานะ บ่ฮู้หนังสือสักขิงสักมิงตั๋วก็ดึงบ่ฮู้ แต่ว่าเป๋นได้เปิ้นถึงแปลกำปอนนี้ได้เป๋นคุ้งเป๋นแควแล้วก็ถูกต้องเลย เพราะฉะนั้นนะครับ มันมีผิดอยู่เน่อ โปรดทราบมันมีผิดอยู่ เพราะฉะนั้นนี่ จะไปโขดหื้อผม จะไปว่าผมว่ามาอวดฮู้อย่างอันนี้ บ่ใจ้นะครับ ผมเอาความถูกต้องเป๋นตี้ตั้ง โดยตี้ว่าบ่มีอคติต่อใผทั้งสิ้น อคติสี่นี้บ่มี ลำเอียงเพราะกลัว ลำเอียงเพราะโกรธ ลำเอียงเพราะรัก ลำเอียงเพราะอันชังนี่นะ ลำเอียงเพราะโอหลงนี่นะครับ บ่มี แต่เฮาจะมาอู้จุดศูนย์กลาง มันอยู่ตางใด มันควรจะเป๋นอย่างใดถึงจะถูกต้องตี้สุด อันนี้เฮามาอู้กั๋นแล้วบ่มีใผโขด แล้วบ่มีใผเป๋นจำเลย บ่มีใผโจทก์เป๋นโจทก์นะครับ ก็หมายความว่าเฮาอู้ไปต๋ามตั๋วหนังสือ ตั๋วหนังสือนี่ อย่างภาษาบาลีนี่ ตั๋วหนังสือนี่เปิ้นจะมีกำแปล และเป๋นตี้มา มันจะมีวิภัตติปัจจัย มีดั้งเดิมของรากภาษานั้น ว่ามันเป๋นอย่างใด แล้วมันแปลว่าหยัง ตี้เป๋นห่วงตี้สุดก็คือ นะครับ ตี้เป๋นห่วงตี้สุดก็คืออันกำว่า บ้านเฮาเนี่ย บ้านเฮาเนี่ย คนเหนือเฮาเนี่ยมันบ่มีรอเรือ มันมีก้ารอลิงนะครับ มันก็เลย อย่างเฮาจะว่าโร อย่างเฮาว่าหรอ เฮาว่าโรคเนี่ย เวลาเฮาว่ามานี่ เฮาว่าเฮากระแดะ โรค ฮะ อันนี้อย่างใดนี่กระแดะแต่ว่าเนาะ เฮาก็ว่าโรค โรค ทีนี้เมื่อมันเป๋นภาษาบาลีมาเนี่ย เปิ้นเขียนรอเรือสระโอเนี่ย มันเป๋นโรนะครับ มันเป๋นโรค บ่ใจ้โลก เพราะฉะนั้นนี่ ถ้าเฮาว่า สัพพะโรโก ไปใหญ่เลยครับ แปลว่าโรค บ่ใจ้โรค บ่ใจ้โรคภัยไข้เจ็บนะครับ ในตี้นี้เปิ้นหมายถึงโรคภัยไข้เจ็บ บ่ใจ้โลกตี้ประกอบไปด้วยดินน้ำลมไฟเนี่ย โลกธาตุนี่บ่ใจ้ เพราะฉะนั้นนี่เวลามา สัพพะโรโกนี่ผมว่ายังหื้อปออภัยได้อยู่เนาะ เพราะว่าคนเฮามันมีรอเรือ มันมีรอเรือ บ้านเฮานะ ส่วนมากมันจะเป๋นรอลิงไปหมด เพราะฉะนั้นนี่ สัพพะโรโค ถ้าเฮาบ่แน่ใจ๋นะ บ่ต้องไปว่าโกละ ความจริงตั๋วคอควายนะมันเป๋นกอไก่ มันใจ๊ได้หลายอย่างเนี่ย เฮาเฮียนกะ คะ กะ คะ งะ กะยังเป๋นได้เป๋นจั๊ดหลายตั๋ว เป๋นคอควายก็ได้ เป๋นกอไก่ก็ได้อะ แต่ถ้าเป๋นก๋านี่ บ่ได้เน่อ มาอ่านว่าก๋านี่ ตั๋วกะแล้วมาใส่อันสระอาแล้วก็ไม้จัตวานี่บ่ได้นะครับ อันนี้บ่ถูก เพราะฉะนั้นนี่ มันต้องเป๋นตั๋วกะ แล้วก็โลไม้ก๋านี่จะเป๋นก๋า ผันได้ ก๋า กา ก้า ก๋า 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 กา ก้า ก๋า ก๋านี่ก็บ่ต้องเขียนละ เพราะมันบ่มีไม้จัตวา ก๋า กา ก้า ก๋า นะครับ เนี่ย เพราะฉะนั้นนี่เป๋นห่วงนี่ก็คือ สัพพะโลโก อันนี้ไปถามใผก็ผิดหมด ถามนักรู้ ผู้รู้นักปราชญ์ ผมไปถามแก่ท่านเจ้าคุณ ท่านเจ้าคุณก็เมตต๋าบอกว่ามันบ่ถูก แล้วก็เลยเรียนถามท่านว่าจะแย่งใด ก็เปิ้นอู้กั๋นอย่างอั้นแต๊ ก็เข้าใจ๋ว่าประมาณว่า ตั๋วใผก็ตั๋วมันนะ อู้ผิดไปก็ผิดติดตั๋วนะ แต่ผมบ่อย่างอั้น ผมใค่สงเคราะห์อันสังคม แต่ว่าไปแล้วเฮาก็เป๋นนักสังคมสงเคราะห์ ก๋ายๆ เนี่ย อ่านไปแล้วผมชอบตี้จะ ผมบ่มีเงินบ่มีทองตี้จะไปสงเคราะห์เปิ้นนะครับ ผมบ่มีทุน เวลาเปิ้นฮอมอยู่ตี้ไหนนี่ มักจะบ่ค่อยมีผมมีจื้อในหั้น แต่ผมจะสงเคราะห์ด้วยน้ำเหือน้ำไคของผม ด้วยปัญญาของผม และผมภูมิใจ๋ ถ้าคนเฮาเข้าใจ๋กั๋นอย่างนี้เข้าใจ๋นะครับ แล้วก็เฮาบ่ต้องมาว่ากั๋นแล้วว่า เออ อันนั้นอย่างบ่มีจื้อ อันนี้มีจื้อ บ่ต้องว่า สงเคราะห์ด้านใดก็ได้ คือสังคมมีความสุขได้ทั้งนั้นนะครับ อย่าง บ้านเฮานี่ก็มี อันนี้ผมขออนุญาตพูดเถิงจื้อเลยได้ก็ได้เนาะ ไอ้ลุงนี่จื้อ อย่างคุณบุญลุ่ง ทองคำ บ้านเลขที่ เป๋น 228/3 หมู่ตี้ 7 บ้านปากตาง ต๋ำบลสันมหาพล อำเภอแม่แตง จังหวัดเจียงใหม่ 50150 ซอย 16 เทศบาล 16 ตี้ผมอู้ไว้วันก่อนนะครับ รองลงมานี่ ปะบ้านไอ้ลุงอยู่ซ้ายมือ อันนี้เป๋นเกษตรกรตัวยงเนอะ เก่ง แต่แกบอกว่าผม ไอ้เรื่องหนังสือหนังหา เรื่องไอ้ก๋านอู้ก๋านจ๋านี่ผมบ่เก่งเนอะ แต่เก่ง แกมีคุณธรรมอยู่ในตั๋ว ผม บ่ใจ้ผมแอบนะ ผมเลื่อมใสคนคนนี้มาเมินแล้วนะครับ ผมก็ แกมีความจริงใจ๋อะ แกมีความจริงใจ๋แล้ว อู้เป๋นแบบธรรมดา ธรรมดา บ้านเฮาทั่วบ้านๆ เนี่ย เวลามีหยังแกจะโลดมาเนี่ยว่า เออ ถ้าเป๋นเรื่องของเกษตร เป๋นเรื่องของดิน เป๋นเรื่องของก๋านปลูก จะเยียะใดหื้อมันใหญ่ ปลูกบ่าเขือหื้อมันเยียะใดหื้อมันขายได้น้ำหนักดีเนี่ย ไปถามไอ้ลุงเด้อ ฮู้เรื่องเลย แม่นก่อ ฮู้เรื่องเลย อันเนี้ย ทั้งๆ ตี้สูมาเต๊อะเน่อ ก็แกก็เป๋นแบบจาวบ้านธรรมดา ธรรมดานี่นะครับ แต่แกมีความฮู้ตางนี้ อันเนี้ยมาจ้วยสังคมได้ในด้านก๋านเกษตร อย่างนี้เป๋นต้น อย่าง อสม. หันก่อ อู้เถิง อสม. แหม ผมอู้ครอบคลุมนะครับ เหมือนกับรายก๋านนั้น อย่างก็ทั่วไป ก็ อสม. ผมมีความฮู้ในด้านของก๋านทำสถิติ ก๋านส่งไลน์ ก๋านส่งแอป อะหยังต่างๆ นี่ต้องไปเฮียนหมดนะ เออ ได้ เนี่ย อสม. ทุกคนจะต้องฮู้ ฉีดยาหมาก็ได้ อ้อ แถวฉีดยาคนปู๊น ศพนี่ก็ฉีดยาได้ ได้หมดอะ อยู่ตี้ อสม. หมด อสม. แป๋ว่าหยัง บ่ใจ้อาศัยเมียนะครับ อสม. ก็คืออาสาสมัครสาธารณสุขประจ๋ำหมู่บ้าน เนี่ย อาสาสมัคร อสม. อันนี้ก็เป๋นหน่วยงาน หน่วยงานนึ่งนะครับ เกิดขึ้นสมัยไหนผมลืมไปละ ผมบ่จ๋ำ แต่ว่า กำว่า อสม. นี่ สมัยนั้นมันเป๋นมี ผสส. ตวย ผสส. หึ อ๋อ เกิดขึ้นในสมัยสมเด็จย่า สมเด็จย่า สมเด็จพระราชชนนีนั่นนะครับ เออ เออนะ ก่อน สมัยนั้นฮู้สึกจะ อสม. นี่มีสองแผนกนะครับ คือจะมีนึ่ง ผสส. สอง อสม. แล้วก็ผมนี่ได้มีโอกาส ต๋อนนั้นยังหนุ่มกับน้ำไม้อยู่ ก็ไปจ้างไปไหนเปิ้นมาถามว่า ไปอบรมก่อ ผมก็ไปเลย ผมเป๋นคนตี้อู้ง่ายนะ ถ้าอบรมนี่ผมต๋าบ่เล่นนะ อบรมกับทำนั่นทำนี่นะ ผมชอบ ก็เลยไปเฮียนหลักสูตร ผสส. ความจริงมันเป๋นหลักสูตรเดียวกั๋นนะครับ เป๋น ผสส. กับ อสม. เป๋นหลักสูตรเดียวกั๋น แต่เปิ้นแยกออกมาว่า อันนี้คือ ผสส. ผสส. แปลว่า ผู้สื่อข่าวสารสาธารณสุขเนี่ย ผู้สื่อข่าวสาธารณสุขเนี่ยนะครับ แล้วก็ อสม. นี่ อาสาสมัครสาธารณสุขประจ๋ำหมู่บ้าน ก็เปิ้นบอกว่า เปิ้นบอกชัดเจนเลยนะครับ ผู้สอนเฮาเนี่ย ครูบาอาจ๋ารย์ตี้เปิ้นมาสอนเป๋นวิทยากรเนี่ย เปิ้นบอกว่า ผสส. เนี่ย เป๋นผู้ประสานงานกับ อสม. อสม. นี่จะว่าไปต๋ามบ้านเฮานี่ก็คือเป๋นลูกพี่ เป๋นหัวหน้าแหมจ๊าดนึ่ง ถ้ามีบ้านไหนมี อสม. คนนึ่งแล้ว อสส. แจกจ่ายกั๋นไป ดูแลนี่ 10 บ้านเน่อ ก็ไปตี้บ้านนี่ ได้ข้อมูลหยังพ่อง นึ่ง สอง สาม สี่ เปิ้นมีหยังพ่อง บ้านเปิ้นมีหมากี่ตั๋ว อย่างเงี้ย บ่าเดี่ยวนี้ต้องฮู้หมดนะครับ มีคนกี่คน มีเด็กชาย มีเด็กหญิง มีคนเฒ่า มีคนแก่ มีคนนอนติดเตียงก่อ เยียะ สุขภาพดีก่อ เยียะ อยู่ในข้อมูลของ อสม. หมดเลย เนี่ยนะครับ เพราะฉะนั้น อสม. นี่ก็เป๋นบุคลากรตี้ต้องนับถือ เคารพนับถือ เนี่ย ถ้าคนเฮาผ่อคุณค่าของคนเนี่ยนะครับ มันก็จะฮักกั๋น มันก็จะก๋ายเป๋นกัลยาณมิตรไปโดยอัตโนมัติ แต่ว่าถ้าเฮาบอกว่า อันนี้เป๋นเรื่องของเปิ้น ต่างคนต่างบ่สนใจ๋อะ ต่างคนต่างไป ต่างคนต่างอยู่ แต่อย่างอี้มันก็บ่เข้ากั๋น ก็ถือว่าเป๋นสามัคคีก็บ่ได้ แต่ว่ามัน ถ้าจะหื้อมันเป๋นสามัคคีเต็มรูปแบบ มันจะต้องทุกสิ่งทุกอย่างเนี่ย มันจะต้องมาผนวกผสมผสานกั๋น ประสานงานกั๋นเนี่ยนะครับ ทั้งภาครัฐแล้วก็ภาคเอกชน คือมหาภาคแล้วก็จุลภาคเนี่ยนะครับ นี่ ทีนี้แหมตั๋วนึ่ง อู้เถิงอันกรรมผิดเนาะ มีเน่อ กรรมผิดมีอยู่เน่อ สัพพีติโยเนาะ วิวัชชันตุนะครับ บ่ใจ้วิวัชชันตุนะครับ ไปผ่อเต๊อะ ไปผ่อตี้เปิ้นอัน ตี้เปิ้นเรียบเรียง และเปิ้นเป๋นนักปราชญ์ผู้ฮู้ เชี่ยวชาญภาษาบาลี แล้วก็แปลได้ ถามได้ ลากศัพท์ได้ สุมาเต๊อะนะ คือตระกูลของกำกำนี้มาจากไหน เปิ้นจะขุดมาหื้อผ่อได้ แต่ว่าคนคนนั้นเปิ้นได้เสียจากไปแล้ว แต่ว่าเฮาเอาหนังสือเปิ้นมา เอาหนังสือเป๋นมรดกของเปิ้นเนี่ยนะครับ ถึงแม้ว่าเปิ้นจะเอามาจำหน่ายนะ แต่ว่าผมว่าราคาตี้เปิ้นเอามาจำหน่ายน่ะ เปิ้นได้ไปละ สมมุติเล่ม40 บาท แต่ว่าคุณค่าของมัน มันเกิน 40 บาทนะครับ เฮาดูได้ตลอด ถ้าเฮาฮักษาดีๆ ปก ผมเอามาปกหน้า เอาพลาสติกปกเนี่ย ใหม่ แล้วก็อัน เปิ้นจะมี เปิดเข้าไปมันจะมีจื้อ มีฮูป ผมบอกได้เลยนะครับ อาจ๋ารย์มหาทวี เขื่อนแก้ว ป.ธ. 7 เปรียญธรรมเจ็ดประโยค พม. นะครับ ครูพิเศษมัธยมนั่นนะครับ แล้วก็มีความฮู้ด้านภาษา ภาษาพื้นเมือง ภาษานี่ได้หมดเลย เก่งมากเลย แต่ท่านจากเฮาไปแล้ว แต่ฝีมือของท่านยังอยู่นะครับ ภูมิปัญญาของท่านยังอยู่ ผมเลยเอาตั๋วนั้นมาเปรียบเทียบว่า ท่านมหาประโยคเจ็ดอะ เปิ้นย่อมจะทำสิ่งที่ถูกต้องเอาไปใส่ในสวดมนต์ของเปิ้นนะ เปิ้นเป๋นคนเรียบเรียงเอง เป๋นคนตรวจปรุบเองอะ ปรุบนะครับ เป๋นปอปลาเนาะ เป๋นคนตรวจปรุบเอง แล้วก็เอามาเรียบเรียงหื้อมันใหม่เสมอ อันใดตี้มันบ่นี่ เปิ้นก็บ่ใส่ อันใดตี้มันสมควรตี้จะใส่ลงไป เปิ้นก็ใส่ โดยตี้ว่าเปิ้นเป๋นผู้รับผิดชอบเอง ผมก็เกยไปเฮียนตวยเปิ้นเหมือนกั๋นนะครับ ขนาดจ๊านครูของผมก็ยังไปเฮียน เปิ้นเป๋นครูของครูผมกำนะครับ อันนี้คือมหาทวี เขื่อนแก้ว ยังมีทายาทของเปิ้นอยู่ตี้สืบต่อจากเปิ้นมา อันเนี้ยสืบต่อ จากคุณพ่ออาจ๋ารย์มหาทวี เขื่อนแก้วเนี่ยมา เป๋นระยะเวลาเมินมาแล้วนะครับ เปิ้นบอกว่า วินัชชันตุ มีไหนอะ หนังสืออะ หนังสือของท่านมีไหนล่ะ วิวัชชันตุนะครับ สัพพีติโย วิวัชชันตุ บ่ใจ้วิวัชสันตุนะครับ สันตุนี่ ถ้าอย่างใดแล้วมีโอกาส ถ้าท่านผู้ใดมีความสนใจ๋แล้ว ผมขอเอามาสนทนาเรื่องนี้ บ่ได้อวดฮู้นะครับ ผมมีความปรารถนาดีอย่างยิ่งอะ ตี้จะหื้อหมู่เฮาได้อู้กั๋น แบบถูกต้องนะครับ เป๋นวิวัชชันตุนะครับ บ่ใจ้วิวัชสันตุ สัพพะโรโค ถ้าเฮาบ่มั่นใจ๋ว่ามันเป๋นสัพพะโรโค สัพพะโรโค โกนะ โกนะมันถ้าว่ากั๋นได้ว่า สัพพะโรโค เพราะมันเป๋นสัพพะโรค มันเป๋นภัยนะครับ บ่ใจ้สัพพะดินน้ำลมไฟ บ่ใจ้นะครับ ดินน้ำลมไฟหมายถึงโลกเนาะ โลกธาตุตังหลายเนี่ยนะ อันเนี้ยรอ ใจ๊รอลิง แต่นี่เป๋นโรโค นี่เป๋นรอเรือ สัพพะโรโค เพื่อป้องกั๋น บ่หื้อเฮาได้ บ่หื้อเฮาได้อัน ได้อู้ผิด ผิดโดยบ่ฮู้ตั๋วก็ผิดไปติ๊กๆ นะครับ ผมบ่ฮู้เน่อ จะเป๋นบาปบ่เป๋นบาปก็บ่ฮู้อะ อาจจะทำหื้อภาษาวิบัติไปได้ สัพพะโรโค นะครับ สัพพะโรโค วินัส นะครับ วินัสสตุ นะครับ บ่ใจ้วินัสสะ บ่ใจ้วินัสสันตุ นะครับ วินัสสตุ สอสระอะ นะครับ วินัสสตุ วินัสนี่ถูกละ วินัส แต่ว่ามันเป๋นสตุ มา อันนี้นี่ มานี่จะต้องวรรคนะครับ มาแล้วก็เต อันนี้มัน ในนี่มันเป๋นภาษาไทยกับมาเต เวลาเปิ้นปั๋นปอนน่ะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มาเต ภวัตวันตรายโย นี่นะครับ นี่ มาเต ต้องวรรคนะครับ ต้องวรรค ต้องวรรค วรรคเล็กๆ บ่ต้องวรรคใหญ่นะครับ บ่ใจ้ย่อหน้านะครับ บ่ใจ้วรรค วรรคใหญ่ วรรคน้อยๆ วรรคปกตินะครับ แล้วก็ภวัตนะครับ บ่ใจ้ภวะ ภวัต เหมือนพระวัตอะ พระทวัตอะ ภวัตนะ ภวัต แล้วก็ยังมีกำว่าตวน ตะวันนั่นแหละครับ มันอู้ได้เกิ่งศัพท์ เกิ่งศัพท์นะครับ ตวันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง ปะลัง ถ้าจะเป๋นปะลัง หื้อมีไม้ไต่ฮูหื้อกำ เอ้ย ไม้ตีเน่อ ถ้าเป๋นอันนั้นมันเป๋นปะลังนะครับ มันบ่ใจ้ปะลังนะครับ เพราะฉะนั้นวันนี้อู้มาแล้วสมควรแก่เวลา ขอบพระคุณท่านผู้อำนวยการสถานีเป็นอย่างยิ่งนะครับ ขอบพระคุณในการติดตาม